세상의 모든 재미 마리아와 친구들. 시청자분들이 있을 텐데. 구독, 좋아요, 빨리. 잠깐만요. 왜 여기 아무도 없죠? 지금 시간이 밤 11시입니다. 밤 11시. 진짜 밤 11시거든요. 여기를 전체 다 빌렸습니다. 바로 챔피언 120 원마운트죠! 지금 저기 한번 위에 3층까지 올라가 봅시다. 가보자. 여기가 와 위에까지 올라가면 높이가 장난 아닐 것 같은데. 장난 아니에요 진짜. 완전 빠르거든요. 한번 3층까지 가봅시다. 3층까지. 장애물들이 지금 나오고 있거든요. 지금. 잠깐만, 이거 고통이 너무 좁은데? 이거 잠깐 나 못 지나갈 것 같아. 제가 여기 가라고. 이미 갈 수 있어? 제가 따라가겠습니다. 삼촌 갈 수 있어요? 몰라요. 가볼게요. 잠깐. 야, 나 못 가. 알려줘. 와, 잠깐만. 야, 와, 잠깐. 잠깐. 높이가 와, 높아. 삼촌 괜찮으세요? 선을 피해서 와야 될 곳입니다. 지금 다들 저기서 진짜 재밌는 생각이 났어요. 저희가 여기를 밤 12시까지 빌렸거든요. 그래서 제가 물건을 몰래 놔두고 깜깜한 키즈카페로 올 수 있도록 직원분이랑 얘기해놨거든요. 오, 좋았어. 외나무 다리? 삼촌 이런 데가 제일 무섭거든요. 어디? 흔들려요 여기 이런 데. 와, 진짜 흔들린다 이거. 나는 안 무서울 때. 금민이가 너무 제일 잘 가. 내가 여기 가보세요. 여기. 저기는 미끄럼틀이 있어요? 1층으로 가는. 탈출 가는? 제가 우리 다시 돌아서 위층까지 가야 돼? 그러면 반대로 가야 돼. 우리 바로 탈출이야 저기가. 제발. 고개 조심해. 힘들어. 야, 우리 꼭대기까지 올라가 봐야 돼. 괜찮으세요? 아니. 우와, 여기 진짜 높이 올라가요. 완전 높아요 지금. 우리는 지금 모험을 떠나고 있어. 빨리 와. 우와. 여기 무서워요. 자, 여기 원통을 지나야 돼. 여기 지날 수 있어? 와. 아야. 이거 가봐. 아빠 먼저 가고 아빠 먼저 가고. 드디어 고지가 다가갑니다. 우와, 진짜 높아. 와, 이런 높이 처음이야. 근데 마지막 층이야. 여기 외나무 다리도 있고 여기 샌드백도 있고 진짜 높아. 탈출구가 어딨어? 올라가던 게 다시 내려가야 돼요. 잠깐만, 이거 다시 내려가야 돼. 미끄럼틀 찾으러 미션입니다. 엄청난 미션인데. 국민 성공 정보. 너무 무서운데. 아래 보면 너무 무서워. 와, 높이가 진짜 여러분. 와. 제가 이거 다시 가야 돼요? 엄청난 무언. 야, 미끄럼틀로 빨리 탈출하자 우리. 지금 제 핸드폰을 좀 숨겨놓으려고 하거든요. 어디 숨기지? 여기다가 놔둬야겠다. 끝까지 와야 돼서 무서울 것 같아요. 몰래 이것도 놔둬놨어 여기. 근데 국민이 진짜 잘한다. 거의 키즈카페 엘리트인데? 안녕하세요. 국민이가 에이스야. 국민이가 에이스. 우리가 정거짐을 탈출한다. 갑니다. 느리네. 많이 느리네. 잠깐만, 생각보다 안 무섭네. 끝. 네, 뭐야, 느리네. 아이고. 손 잡지 마. 야, 손 잡지 마. 손 잡지 말라고. 손 잡지. 이 아라켄루야? 오, 거의 비상탈출이다. 비상탈출. 맞다. 근데 지금 솔직히 이제 좀 가야 될 것 같아. 우리가 너무 많이 놀아서 정리하고 이제 집에 갑시다. 제가 나가서 편의점에서 맛있는 거 사드릴게요. 가시죠. 힘들이거든요. 조금 저리 가고 바로 불 꺼주시고 들어올게요. 네, 알겠습니다. 감사합니다. 미니, 이렇게 밤늦게까지 놀아본 적 있어? 아니요. 이제 너무 배고파서 일단 편의점을 갈 겁니다. 네, 진짜 가시죠. 배고파. 너무 배고파요, 놀았더니. 잠깐만, 근데 가게들이 문을 다 닫았네? 그럼 편의점 찾아봐. 진짜 무섭다. 약간 직원부터 퇴근하시나 보네. 가자. 먹을 데 없나? 저 교촌 구구에 있다. 물건 근데 잘 챙겼어. 챙겼어? 아니. 아빠가 챙겼어? 이게 어땠는데? 안 챙겼어. 지금 직원분 잠깐 나 핸드폰 다 들어갔다. 그냥 갔다 오자. 다시 들어가요. 우리 닫은 거 아니야?
진짜 열린다, 하지 마. 다행이다. 아 맞다, 내가 연락처를 차에 있거든요. 내가 갔다 올게. 연락처 해야 되니까 좀 찾아보고 있어 봐봐. 엄마 전화하고 와. 알았어, 빨리 올게. 누나가 프레스토 좀 어떻게 찾아? 어디 있냐고? 몰라요, 빨리 찾아봐요. 분명히 와봐. 그것도 몰래 카메라인 거 아니죠? 아! 진짜. 삼촌 국민이 우리. 지금 제 계획대로 다 들어갔거든요. 제가 연기력이 조금 약간 어색했어. 그래도 일단은 와, 야뭐 튀어나오는 거 아니야? 진짜 노력하지 마세요. 국민이 우리. 알았어, 아빠한테 와. 아빠가 찍을게. 야, 진짜 장난 아니다. 야, 저기 위에서 누구 쳐다보는 거 아니야? 아 진짜 안 해. 소환사 한 명이 게임을 종료했습니다. 야, 집을 찾아야지. 빨리 카드를 찾아야지. 빨리. 오! 야, 배터리가 없어. 배터리. 누구야? 야, 잠깐. 배터리 좀 찾자. 배터리 좀 잠깐 기다려. 우리 짐을 찾고 빨리 도망가자. 야, 찾았다. 야, 찾았어. 야, 국민 거 찾았어. 야, 이제 핸드폰 찾아. 핸드폰. 찾을 것 같으니까 일단 이것만 하겠어. 깜짝이야. 핸드폰. 누구야? 야, 잡아. 씨. 순찰관이 있어요. 순찰관? 응, 순찰하고 계시던데? 아닌가? 맛있는 아빠. 야, 빨리 와봐. 이러고 하는 거잖아요. 야, 아니야. 나도 몰라. 핸드폰을 도대체 어디에 흘리신 거죠? 엄마 아빠. 제 소리를 못 듣고 있어요 지금. 역시 그 모든 효과가 좀 있어. 어디? 야, 미냐, 우리가 찾자 그냥. 할로윈 특집도 아닌데 왜 갑자기 와? 새잖아요. 새는 효과가 제일 좋았어요. 갈게 다시 한번. 제가 별로 효과가 없는 것 같기도 하고. 아빠한테 봐. 그럼 아빠 있잖아. 저로 가봅시다. 일로. 거울도 있어 여기. 여기 미끄럼틀에서 뭐 튀어나온 거 아니야? 진짜 하지 마. 아니 핸드폰을 도대체 어디에 두신 거지? 니네는 여기 있어. 아 싫어요. 싫어요. 아 더 싫죠. 아니 더 어두워요. 삼촌 혼자. 아니 저희 얘들아 잠깐만. 아니 저기 계산대에 사람 있는 거 같아. 어디? 갑자기 튀어나온 어디? 저기 불빛. 야, 내가 잡아가지고 올게. 야, 잡아! 누구세요? 승모다. 뭐야 승모잖아. 잠깐 얘들아 나 안 무섭니? 잠깐만 나 되게 무서운데. 두 번. 지금 제가 귀신이 무서워하는 것 같은데요. 아이 뭐야? 내가 찾고 왔지. 우리 선생님들한테 다 허락받고 불 끄고 한 겁니다. 와 대박. 진짜. 하지만 여기 키즈 카페는 진짜 끝난 거 맞죠? 아 진짜 하지 마. 진짜 끝났습니다. 가시죠 집에. 12시 다 돼갑니다. 2시가 되면은